안녕하세요, 하늘보고입니다. 오늘도 밭에서 이것저것 둘러보고 있는데요. 이건 왕보리수예요, 왕보리수. 제가 그 재작년인가요? 감기가 심하게 걸려가지고 한 달 이상 기침을 굉장히 심하게 했었어요. 그냥 계속 종일 기침이에요. 근데 그때 이 왕보리수를 따먹으면서 좀 했었는데 기침이 훨씬 덜 나더라고요. 그래서 이제 작년에 좀 많이 해보려고 했는데, 작년에는 이것들이 꽃이 피었을 때 작년도 4월 8일 날인가 그때 영하 한 6도 정도 떨어졌는데, 올해는 이놈들이 그걸 알았는지 꽃이 굉장히 늦게 폈어요. 그리고 무지무지 폈네요. 이게 물론 이제 이 꽃 핀 게 다 달리는 건 아니겠지만은 엄청 달릴 것 같아요. 그래서 이제 왕보리수 이제 생왕보리수로도 좀 나눠드리고, 청도 좀 올해는 제법 많이 나올 것 같으네요. 이런 게 한 100그루 있는데요. 나중에 이거 따기도 큰 품 들겠는데요. 그래도 어쨌든 좋습니다. 저희 주변에 처형도 그렇고 기관지 천식으로 고생하는 조카들도 있고 그런데, 청을 담아서 주고 열매로도 주고 해서 좀 효과 좀 봤으면 좋겠어요. 그냥 저는 왕보리수 큰 열매가, 그게 보기에도 좋고 그래서 이제 했는데, 청을 담으면 또 굉장히 맛있어요. 그래서 이제 올해는 이거 좀 설탕 깨나 들어갈 것 같으네요. 여기 있고, 제가 수영을 어떻게 잡아야 되는지 모르겠는데, 나름대로 그냥 이렇게, 채광이 좋게 하고 이렇게 하다 보니까, 올해는 진짜 흡족할 만큼 꽃이 많이 피었는데, 그전에는 잘 몰라가지고 옆에 이 곁가지를 막 잘라냈더니, 실제로 결과지연 걸 그걸 모르고서 막 잘라냈었거든요. 근데 올해는, 이제 대충 왕보리수 전지도 좀 어느 정도 알겠어요. 이게 다 달려서 좀 많은 사람들한테 나눠주고 그랬으면 좋겠습니다. 행복한 하루 되세요. 감사합니다.